เพราะคนบ่ฮู้ทำไป อภัยหื้อกั๋นได้ ถ้ามีเจตนาก็ไปแถมอย่าง สำหรับปุถุชน อภัยบ่อภัยสุดแล้วแต่จิตใจ๋ใผมัน ถ้าบ่มีเจตนาก็อภัยหื้อกั๋นได้ เพราะบ่ฮู้ เกี่ยวกับตี้ศาสนาบางศาสนา เปิ้นดูหมิ่นดูแคลนศาสดาของเปิ้น แล้วก็โขดกั๋น ปากั๋นเผาสถานทูต ต่อต้านกั๋น ต๋ายไปสี่คนห้าคนแล้ว ความรุนแรงในทางศาสนา บ่หื้อใผหมิ่นพระศาสดา แต่โฆษกตี้อ่านข่าวนั้นบอกว่า เป๋นจาใดจาวพุทธของเฮา เปิ้นเอาพระไปขายต๋ามกาดต๋ามลี เปิ้นตัดคอพระเจ้า เปิ้นบกหัวใจ๋พระเจ้า เปิ้นทำลายพุทธรูปต่างๆ ยังบ่พิจารณา ตั้งแต่ผู้หลักผู้ใหญ่ ตั้งแต่สมเด็จพระสังฆราชลงมา ยังมีก๋านผ่อบ่ดายบ่ดาย บ่เหมือนเปิ้น บ่บุกรุก เพราะคนไทยเฮาตี้นับถือพุทธศาสนา สอนบ่หื้อใจ๊ความรุนแรง ก๋านตี้เขาทำไปนั้น ทำไปเปื้อเป๋นอาชีพ เปื้อขายพระพุทธรูป ขายพระรอดพระคงอย่างต่างๆ เอาไปเลี้ยงลูกเลี้ยงเมียเขา เฮามองจุดนี้ก็เป๋นแถมจุดนึ่ง บ่หื้อมีความรุนแรงเกิดขึ้นกับบ้านกับเมือง บ่ต้องไปเผาไปจี้หยังกั๋น เพราะว่าสิ่งเหล่านั้นคนทำไปเพราะความอวิชชามาปิดบัง อวิชชาก็คือความโง่เขลาเบาปัญญา ของตี้ดีก๊าปะเลอะปะเต๋อ ของตี้ดีขายปะเลอะปะเต๋อ บ่เอามาก๊า บ่เอามาขาย เอาพุทธรูป เอาป้อของตั๋วเอง ไปก๊าไปขายเลี้ยงอาชีพ เลี้ยงผัว เลี้ยงลูก เลี้ยงเมีย มีหั้นหมด ซื้อผ้าซื้อครัวมาประดับประดา ซื้ออาหารก๋านกิ๋นมากิ๋นมาใจ๊ แล้วก็บ่เจริญเต้าใดหมู่นี้ เพราะได้ง่ายจ่ายง่าย คนไทยเฮาก็เลยอภัยหื้อเขา พระพุทธเจ้าบ่ได้เน้นตี้วัตถุ เน้นตี้ธรรมะอยู่ในจิตในใจ๋ ถ้าเฮาเหมือนเปิ้น ป่านนี้เฮาก็ต้องประท้วงคาลิบันตี้ระเบิดพระพุทธรูปในประเทศของเปิ้น เฮาบ่นึกหวั่นไหววิตกหยัง คือพุทธรูปก็คือพุทธรูป ฟักฟันกั๋นในประเทศอินเดีย มหาวิทยาลัยนาลันทา เผาหมด ตี้อยู่ของครูบาอาจ๋ารย์ ตี้อยู่ของนักเรียน มหาวิทยาลัยพุทธศาสนา เผาหมด ก็บ่ว่าอะหยัง เพราะว่ามันเป๋นเรื่องของวัตถุ สิ่งเหล่านี้จะทำหื้อคนต๋าย มันบ่สมควร ก็เลยมีก๋านบุบกั๋น ตุ๊บกั๋น ทำลายพระพุทธรูปหยังกั๋น บกเอาหัวใจ๋พ่อง บกธาตุพ่อง สุดแล้วแต่คนทำ มันจะได้กรรมชั่วไปคนเดียวมัน อันนี้จึงใค่ขอแก้กำตี้โฆษกโฆษณาสินค้าตวย แล้วก็ว่าทำไมเฮาเถิงดื้อดึง บ่ประท้วง เปิ้นเหยียดหยาม ความจริงแต๊ๆ นี่บ่ใจ้เหยียดหยาม เป๋นความบ่ฮู้ของเขา อวิชชาเข้าปิดบังเขา เขาตั้งใจ๋เหยียดหยามแล้วไปทำหยัง มีความบ่ฮู้ อภัยหื้อกั๋นได้ เพราะฉะนั้นโลกเฮาอยู่ด้วยสันติภาพ สันติภาพเกิดขึ้นบ่ใจ้ว่ารบราฆ่าฟันกั๋น ปล้นจี้ฟันแตงกั๋นบ่ใจ้ สร้างอาวุธยุทโธปกรณ์บ่ใจ้ คือคนฮู้ คนเฮานี่ฮู้ อภัยหื้อกั๋น หมู่นี้เป๋นต้น จึงขอเมตต๋าเวลากับต้านตังหลาย อธิบายหื้อต้านตังหลายได้ฟัง บ่รุนแรง พระพุทธรูปจะเป๋นตองเหลืองกา เป๋นหยังกา ก็เป๋นวัสดุอย่างนึ่ง ตี้เฮาสมมุติมากราบมาไหว้ คนใดไปทำลาย คนนั้นก็เป๋นบาปของใผของมัน ปี้น้องวงศาคณาญาติตังหลาย ก๋านทำอันใดตี้มันถูกต้อง มันก็ถูกไปหมด อันใดตี้มันบ่ถูกต้อง มันก็รบราฆ่าฟันกั๋น เผากั๋น มันทำตี้บ่ถูกต้อง อย่างตี้เปิ้นประท้วงกั๋นเมื่อวันตี้ 4 ตี้ 5 ถ้าเป๋นศาสนาอื่น มันจะรบราฆ่าฟันกั๋น มันจะบุบจะแกงกั๋น แต่ว่าตางรัฐบาลก็เป๋นชาวพุทธ ตางผู้ตี้หวังดีกู้ชาติก็เป๋นชาวพุทธ ก็เลยบ่มีก๋านทะเลาะเบาะแว้งกั๋น ประท้วงแล้วก็แล้วไป โดยความสวัสดิภาพ สมบัติของชาติก็บ่ต้องเสีย อันนี้คือธรรมในตางพระพุทธศาสนา เพราะพระพุทธเจ้าบ่หื้อเกิดความรุนแรงเกิดขึ้น หื้อชำระกิเลส เมื่อตะวานี้ ตุ๊ลุงได้นำเอากำเสนอมาเล่าหื้อปี้น้องตังหลายฟังว่า เวลารุ่งเรืองอย่าไปหัวเราะเสียงดัง เวลารุ่งเรืองจะไปหัวเราะเสียงดัง คือหมายความว่าจะไปอวดตั๋ว จะไปยกย่องตั๋วเก่านักเกินไป เพราะเวลาตี้จะยอบ เวลาตี้จะบ่รุ่งเรืองก็ยังจะมีอยู่ไปวันข้างหน้า ไปผ่อคนตี้ถูกหวย ซื้อสะปะสะปืน เวลาเมื่อลูนมาก็เป๋นจ๋ำเจาะด้อด้อยก็มี สามล้อถูกหวย ปิ๊กมาถีบสามล้ออย่างเก่าก็มี เพราะฉะนั้นจะไปหัวเราะเสียงดัง จะไปโอหังตั๋วเก่า ท้าทายคนอื่น ค่ำนี้มันจั้งหมดไปก็มี อะหยังก็ต๋ามเต๊อะ ได้มาจะไปโอหังเกินไป แล้วมีแถมกำนึ่งว่า เวลาตกต่ำอย่าไปร้องไห้ใค่เห็น เวลาเฮาพลาดหวังผิดหวังจะไปร้องไห้ให้ใค่เห็น เพราะว่าเขาจะดูแควนหัว เวลารุ่งเรืองบ่ดีหัวเราะหื้อเสียงดัง เวลาตกต่ำอย่าไปร้องหื้อใผหัน เพราะคนจะดูแควนกั๋น ต้องมีศักดิ์ศรีอยู่สักหน้อย ตุ๊กข์ก็อยู่ต๋ามตุ๊กข์ ต้องมีศักดิ์ศรี ถ้าบ่มีศักดิ์ศรีสักหน้อย มันเสียศักดิ์ศรีของคน ต้องอยู่อย่างตี้มีคุณธรรม อย่าไปฮึกเหิมและจะไปต่ำต้อยน้อยใจ๋ ไห้ก็อย่าไปไห้หื้อใผหัน นักไห้คนเดียว ถ้าไห้เปิ้นอึ คนอื่นหันนี่ เขาจะดูแควนหัว หื้อมีศักดิ์ศรีของใผของมัน บ่ว่างัว บ่ว่าควาย บ่ว่าสิงสารสัตว์ มันมีศักดิ์ศรีของใผของมัน คนเฮานี่ควรมีศักดิ์ศรีพ่อง ถ้าร้องไห้หื้อคนอื่นหันนั้น เขาดูแควนหัว เหมือนกับคนตุ๊กข์คนยาก หื้อหากิ๋นต๋ามลำพัง ต๋ามตุ๊กข์ต๋ามยาก มีน้อยกิ๋นน้อย ใจ๊น้อย มีนักกิ๋นนัก ใจ๊นัก ต๋ามสภาวะ ต๋ามธรรมชาติ อย่าไปลักไปจกของเขา อย่าไปแม็ด จะไปทำบ่ดีบ่ดักเขา เขาดูแควนเข้าดินเข้าหญ้า หากิ๋นต๋ามลวงต๋ามลาย มีหลายหลายเกยตี้หัน ตุ๊กข์ยากอับจ๋นยังบ่ปอไปเซาะลักเซาะจกของเปิ้น หน่อนางหางไม้ต๋ามไฮ่ต๋ามสวน ไปเซาะลักของเปิ้น เอามาขายเอามากิ๋น เปิ้นดูแควนหัวเถิงโคตรเถิงเหง้า เถิงเก๊าเถิงกระกูลปู๊น หื้อจ๋ำกำนี้ไว้เต๊อะ เมื่อตกต่ำอย่าร้องไห้ให้ใครเห็น อย่าร้องไห้ใครเห็น มันไห้หลายเตื้อหลายตางมาไป ผักไม้ในสวนเปิ้น บ่ใจ้ของเฮา ก็อย่าไปเอามากิ๋นมาใจ๊ หื้ออยู่ต๋ามสภาวะ ฮับจ้างฮับแจ้งกิ๋นไปเป๋นวันเป๋นวันก็ยังดีกว่า ยังมีศักดิ์ศรีกว่า แล้วเปิ้นยังบอกว่าแถมกำนึ่ง หิวอย่างเสือ หาเหยื่อกิ๋นเอง ถ้าตกต่ำ ถ้าหิวก็หื้อหิวอย่างเสือ บ่รบกวนใผ บ่สร้างความเดือดร้อนหื้อใผ หิวอย่างเสือ หาเหยื่อกิ๋นเอง บ่ต้องไปสร้างความเดือดร้อนหื้อใผ ส่วนมากนี่คนเฮาบ่นึกศักดิ์ศรีตั๋วเก่า หิวแล้วยังบ่ปอ ไปสร้างความเดือดร้อนหื้อคนอื่น ขอคนนั้นขอคนนี้ ยืมคนนั้นยืมคนนี้ ยืมแล้วบ่ใซ้ อันนี้ไปใหญ่ติ๊กๆ ชีวิตเกิดมาบ่รุ่งโรจน์ บ่เจริญรุ่งเรือง อันนี้เป๋นกำสอนในตางพระพุทธศาสนาโตย และเป๋นสุภาษิตตี้คนเฒ่าคนแก่เปิ้นได้ถือไว้ วันนี้ตุ๊ลุงจะเอานำ เอาธรรมะในตางพระพุทธศาสนา มาเสนอหื้อปี้น้องข้องป๋ายได้ฟัง อันนี้ว่าด้วยลักษณะของแม่ญิงตี้มีชัยชนะในโลกนี้ไว้ได้สี่อย่าง แม่ญิงคนใดถ้าได้ปฏิบัติต๋ามหลักธรรมสี่อย่างนี้ จื้อว่าเป๋นผู้กำชัยชนะ บ่ว่าจะไปแข่งตี้ไหน ได้ชัยชนะตลอดเวลา คุณธรรมตี้จะทำหื้อแม่ญิงมีชัยชนะนั้น มีอยู่สี่ข้อดังจะกล่าวดังต่อไปนี้ นึ่ง จัดก๋านงานดี สอง สงเคราะห์คนข้างเคียงของสามี สาม ประพฤติเป๋นตี้พอใจ๋ของสามี สี่ รักษาทรัพย์ตี้สามีหามาไว้ อันนี้เป๋นคุณธรรมของแม่ญิงตี้มีชัยชนะ มีคนหุมคนชอบ มีคนยกย่อง มีคนสรรเสริญ บ่มีใผติฉินนินทา บ่มีใผเล่าหน้าจ๋าขวัญ บ่มีภัยตี้จะจัง มีแต่คนสงเคราะห์เอ็นดูสงสาร ข้อแรกนี้จัดก๋ารงานดี หมายความว่าทำหน้าตี้ของภรรยาหื้อดีตี้สุด เกิดมีลูกมีเต้าก็เลี้ยงลูกเลี้ยงเต้าอย่างดีตี้สุด ผ่อกวยลูก บ่ป่อยปละละเลยละเหินเปินคอไปเลย บ่าเอี่ยวในผับ บ่าเอี่ยวในบาร์ บ่ากิ๋นเหล้า บ่าเล่นก๋านพนัน อันนี้เรียกว่าจัดก๋ารงานดีงานทุกอย่าง ผ้าผ่อนต้อนสบาย อันใดเป๋นของตั๋ว อันใดเป๋นของสามี อันใดเป๋นของลูกของเต้า เอาไว้เป๋นอย่างเป๋นอย่าง อาหารก๋านกิ๋นก็จัดด้วยน้ำมือของตนเอง เพราะว่าป้อจายทุกคนนี้ ตี้เป๋นป้อหอป้อเฮือนแล้ว อยากจะชิมลิ้มรสอาหารตี้ปรุงด้วยฝีมือของเมียของภรรยา เพราะฉะนั้นภรรยาก็จะต้องขวนขวายจัดงานหื้อมันดี เวลาเจ็บเป๋นเย็นอุ่นเฝ้าคอยปรนนิบัติ จะกิ๋นอันใดบีบนวดฟันหื้อกั๋น เปื้อจ้วยหื้อก๋ำลังจิตก๋ำลังใจ๋แก่กั๋น บ่ละบ่ขว้าง อันนี้แหละเป๋นแม่ญิงตี้กำชัยชนะไว้ตลอดเวลา ถ้าเป๋นไปได้แม้แต่ผ้าผ่อนต้อนสบายก็หยิบ ตัดหื้อหยิบหื้อสามีนุ่งกู้อย่าง จัดก๋ารงานเป๋นระเบียบเรียบร้อย ยาสีฟันกา แปรงสีฟันกา สบู่กา ผ้าเช็ดตั๋ว จัดไว้หื้อสามีทุกอย่าง เหมือนกับปรนนิบัติ เหมือนกับเฮาไปฮับจ้างเปิ้นอย่างนั้นน่ะ แล้วสามีคนใดถ้ายังมีจิตใจ๋แข็งเหมือนเพชร ค่ำเมีย ด่าเมียสารพัดอยู่ ก็จื้อว่าเป๋นคนตี้บ่ดีตี้สุดในโลก ถ้าภรรยาจัดงานหื้อเป๋นอย่างอี้ เติงคาบข้าวก็ยกมาสู่กั๋นกิ๋น อันใดตี้มันอู้จ๋ากั๋นได้ก็อู้กั๋นไปตวย กิ๋นไปตวย อันนี้จื้อว่าผู้ญิงตี้กำชัยชนะไว้ ชนะด้วยประก๋านตังปวง ใจ๋ของคน บ่ว่าป้อจายแม่ญิงมันเหมือนกั๋น ถ้าสามารถปรนนิบัติอย่างอี้ได้ก็จื้อว่าเป๋นยอดของแม่ญิง ข้อนึ่ง เรียกว่าจัดก๋ารงานดี สอง สงเคราะห์คนข้างเคียงของสามี จะเป๋นป้อผัวกา แม่ผัวกา น้องผัวกา ปี้ผัวกา อาวของผัวกา หรือเปื้อนมิตรแก้วสหาย ขวนขวายจ้วยเหลือ สงเคราะห์ผู้ใก้เคียงของสามีดี บ่เดือด บ่ดัง บ่สาบ บ่แจ้ง ใผไปใผมา หาน้ำหาท่ามาหื้อกิ๋นหื้อใจ๊ บ่นั่งส่องหน้าผัว เวลาเปิ้นปรึกษาหารือกั๋น ถ้าเปิ้นต้องก๋านตั๋วก็มานั่ง ถ้าบ่ต้องก๋านตั๋วก็ไปเยียะก๋านตี้อื่น อันนี้แหละยอดของแม่ญิงในโลกนี้ ถ้าใผทำได้ กำชัยชนะไว้ตลอดเวลา ข้อตี้สามว่า ประพฤติต๋นเป๋นตี้พอใจ๋ของสามี เยียะหยังก็ต๋ามเต๊อะ เหมือนใจ๋กั๋นปะตกปะเตี้ยง เปลี่ยนผ้าเปลี่ยนครัว เปลี่ยนเสื้อเปลี่ยนผ้า ปูสาลีตี้นอน ทำความสะอาดในบริเวณบ้าน เลี้ยงลูกเลี้ยงเต้าหื้อเหมือนกับ เหมือนอกเหมือนใจ๋กับสามี บ่นอกอกบ่นอกใจ๋กั๋น ปรนนิบัติกั๋น ถ้าทำได้อย่างอี้ก็จื้อว่ามัดใจ๋ผัวไว้ได้ บ่กล้าจะไปเหเร่ร่อนตังนอกตังป้าง ส่วนมากป้อจายตี้มันเสียโอกาส มันเสียอกเสียใจ๋ก็เพราะว่าตังบ้านขัดข้อง เยียะหยังบ่เหมือนอกบ่เหมือนใจ๋ ก็เลยบ่ฮักบ่แปงกั๋น ไปหาความสุขตังบ้าน ความสุขในบ้านมันบ่มี หน้างอคอหักใส่กั๋น ปากก็บ่ม่วน สกปรกแถมต่างหาก บ่แต่งเนื้อแต่งตั๋ว บ่ชำระก๋ายหื้อสะอาดสะอ้าน ผัวอยู่ตวยก็มันก็ มันเบื่อ อู้กั๋นซื่อๆ เพราะว่าป้อจายนี่จะต้องเอาอกเอาใจ๋อย่างอี้เป๋นต้น ถ้าแม่ญิงคนใดสามารถทำอย่างอี้ได้ คือหมายความว่าตวยใจ๋สามี ประพฤติปฏิบัติเป๋นตี้เปิงอกเปิงใจ๋ รับรองว่าสามีบ่ต้องไปหาความสุขนอกบ้าน แล้วข้อตี้สี่ รักษาทรัพย์ตี้สามีหามาได้ ส่วนมากบ่าเดี่ยวตี้หันมันได้ของใผของมัน บ่หื้อเมียกำ ผัวได้มาก็กำไว้ติ้ง เมียก็ได้มาก็กำไว้ติ้ง บ่เหมือนเมื่อสมัยโบร่ำโบราณ เปิ้นได้ยินนัก เปิ้นฮู้นัก เปิ้นฟังนัก ได้ยินน้ำธรรมกำสอน ได้เงินมาก็ยัดหื้อมือเมีย เมียก็พยายามใจ๊จ่าย บ่สุรุ่ยสุร่าย ฮักษาทรัพย์สมบัติไว้ได้ จึงเป๋นกู้หัวผัวเมียตี้อยู่ตวยกั๋นยืดยาวนาน อันเนี้ยเป๋นธรรมะตี้ควรประพฤติปฏิบัติเป๋นอย่างยิ่ง ตี้มันแตกมันแยกกั๋นไปนั้นก็เพราะเหตุว่าบ่ฮักษาทรัพย์สมบัติของสามี อย่างตี้เกยได้ยินกั๋นว่า ป้อจายไปเยียะก๋านเมืองนอกเมืองนา เอาเงินเอาทองมาหื้อเมียไว้ นึกว่าจะออกดอกออกผลได้นัก เอาไปใจ๊ไปจ่ายเหียหมด ปิ๊กมาก็เลยมาฆ่ามาแก๋งกั๋น อุตส่าห์ขายไฮ่ขายนา ไปเยียะก๋านปิ๊กมา ตี้เขาว่ากำไปเสียนา กำมาเสียเมีย เพราะแม่ญิงบ่ฮักษาทรัพย์สมบัติของป้อจายไว้ ใจ๊จ่ายสุรุ่ยสุร่าย ของตี้บ่ควรดีซื้อก็ซื้อ ของตี้บ่ควรดีหาก็หา แทนตี้จะหื้อออกดอกออกผลไก๋ๆ หื้อมันนักเกินไปก็เป๋นบ่ อันนี้เป๋นธรรมในตางพุทธศาสนา ลูกหลานเหลนปี้น้อง จะเจื้อก็ต๋าม บ่เจื้อก็ต๋าม มันอยู่ดุลพินิจของใผของมัน เปื้อหื้อคนเฮานี้ได้อยู่มีความสุข เถิงบ่มีทรัพย์สมบัติเจ้าบ้านเปิ้นอยู่ ก็ยังมีความสุขอยู่นิดๆ น้อยๆ เหลืออยู่ ตี้จะหื้อครอบครัวจีรังยั่งยืนอยู่ต่อไป ป้อจายบางคนก็ใค่เกินไป เมื่อได้ฮับความจ้วยเหลืออย่างอี้แล้ว แตนตี้จะใจ๋อ่อน ซ้ำเป๋นใจ๋หิน ใจ๋เพชร ใจ๋เสือ ใจ๋สิงห์ ค่ำเขแม่ญิงเหมือนกับทาส เหมือนกับข้าใจ๊คนสอย นั้นก็บ่ดี อันนี้จะว่าสำหรับแม่ญิงเหียก่อน ธรรมะสำหรับป้อจายก็ยังมีอยู่ เปื้อนำเอาธรรมกำสอนของพระพุทธเจ้านี่เผยแผ่ออกกระจายทั่วบ้านทั่วเมืองทั่วประเทศชาติ แล้วคนเฮาจะอยู่อย่างมีความสุข บุญก็ดี เจริญรุ่งเรืองก็ดี บ่ใจ้หมายกับบุญเจริญรุ่งเรืองตางวัตถุอย่างเดียว จิตใจ๋ก็ต้องเจริญ และเมื่อตะคืนนี้เหมือนกั๋น ตุ๊ลุงไปผ่อทีวี รายก๋านหยังฮู้ ลืมไปละ เกี่ยวกับวัฒนธรรมประเพณี เรียกร้องหื้อคนต่างบ้านต่างเมืองมาแอ่วบ้านเฮา พอมาเถิงแล้วคนต่างบ้านต่างเมืองจะหันของแปลกๆ บ่หันสักกำ ไปหันอย่างบ้านเปิ้นเมืองเปิ้นนั้นน่ะ คือป้อจายก็ดี แม่ญิงก็ดี แต่งตั๋วเหมือนกับบ้านเปิ้น เอาของเปิ้นมาเฮียมแบบ บ่นุ่งสิ้นนุ่งผ้ากั๋นละ ไปนุ่งปงอย่างเปิ้นนะ แหวกซ้ายแหวกขวา อย่างตี้เปิ้นทำกั๋นเมืองเปิ้น เปิ้นบ่ก้ายละ ถนนหนตางก็ดี หยังก็ดี จ๋นฝรั่งดูควรเนี่ย นี่เหรอ นี่แล้วเหรอ บ้านเมืองอะหยังก็ สถานที่ท่องเที่ยว เหมือนกับบ้านเปิ้นเมืองเปิ้นอย่างเดียวกั๋นเนี่ย คือก๋านแต่งตั๋ว ก๋านนุ่ง ก๋านใบ ไว้ผมสูงห้วย อย่างเดียวกั๋นบ้านเปิ้นเมืองเปิ้น เปิ้นมาก็เลยผิดหวัง เพราะว่าคนเฮานั้นไปเฮียนแบบของเปิ้น ผมดำกิ๊กดำกี๋ หน้าตี้จะได้หันผมดำ เข้าเมืองไทยมา มาหันผมแดงอย่างเปิ้นนะ เอาไปย้อมอย่างเปิ้น ส่อแสดงว่าเป๋นนิสัยตี้บ่คงทน บ่ถาวร บ่ฮักวัฒนธรรมประเพณีของตั๋วเอง ไปยึดเอาประเพณีของคนอื่นมาถือ อยู่ก็บ่ใค่ม่วนใค่งัน ตุ๊ลุงหันแล้วก็บ่ใค่สบายต๋า ไว้ผมยาวกา แล้วก็ย้อมผมกา หมู่นี้เป๋นต้น อยู่อย่างใดบ่อยู่อย่างอั้น ในหลักของพระพุทธศาสนานี้ ตุ๊เจ้าตี้ปฏิบัติต๋ามหลักของศาสนาจะหันว่านุ่งเหมือนกั๋นหมด มีจีวรอย่างเดียวกั๋น บ่ใส่เกิบก็เกิบแตะ บ่หื้อหุ้ม บ่ใส่ถุงเท้า บ่มีหมวก ผมเผ้าก็ 15 วันกา เดือนกาก็ขูดเสียเตื้อนึ่ง ปฏิบัติอย่างอี้มา 2,500 กว่าปี๋มาแล้ว เศรษฐกิจก็บ่เสีย ยังเป๋นฮักษาวัฒนธรรมได้อยู่ ได้เป๋นปันปันปี๋มาแล้วอยู่ ก๋านสวดมนต์ทำวัตรก็อย่างเดียวกั๋น ยังฮักษาวัฒนธรรมประเพณีไว้อยู่ ตุ๊ลุงได้นำกำนี้มาเสนอหื้อปี้น้องตังหลายว่า แม่ญิงตี้ก๋ำชัยชนะไว้ได้อยู่สี่อย่าง คือ นึ่ง จัดก๋านงานดี สอง สงเคราะห์คนข้างเคียงสามี สาม ประพฤติเป๋นตี้ปอใจ๋ของสามี สี่ รักษาทรัพย์สมบัติตี้สามีหามาได้ ใผได้ฟังพ่องหา เมื่อเจ๊าตึงวันตึงวันนี้ ตุ๊ลุงนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟัง